시작! 시작해볼까요? 지금 뭐 하고 있어요? 밥 지어주러 밥이 났어요. 모두가 책이랑 들어있는데 어떤 걸 먹을 거야? 아빠 이거 어떤 거 먹을 거야? 이거 먹을 거야? 이거 먹을 거야? 이거 먹을 거야? 뭐 먹을 거야, 아빠? 아빠 맛있는 거 먹을 거야? 브로콜리 먹을 거야? 브리콜리 먹을 거야. 브로콜리? 알겠어. 여기 재료로 넣어주는 거 봐. 아빠 재료도 먹어. 다 했어? 아빠 봐, 다 했어? 이제 그 라바도 먹으라고 해, 라바. 나봐 배고파? 알겠어. 밥 줄게. 여기에 밥을 넣어. 여기에 밥이 되어 있어. 손 안 돼?